హాయ్, దిస్ ఈజ్ సరస్వతి. వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ బ్రహ్మ సరస్వతి. ఎవరైతే మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నారో మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. హాయ్ అండి, ఈరోజు మనం ఎలక్ట్రానిక్ కాంపోనెంట్స్ అండ్ పవర్ సప్లైస్ సబ్జెక్ట్లో EC105 సబ్జెక్ట్లో ఉన్న సెకండ్ యూనిట్ స్విచ్చెస్, కనెక్టర్స్ అండ్ రిలేస్ ఈ యూనిట్లో ఉన్న ప్రీవియస్ ఇయర్లో రిపీట్ అయిన క్వశ్చన్స్ అనేది ఈరోజు చూద్దామండి. ఈ యూనిట్ యొక్క వెయిటేజ్ వచ్చేపాటికి 7 మార్క్స్. షార్ట్స్లో 1 షార్ట్ వస్తుంది. ఎస్ఐలో ఇక్కడ మనం అబ్జర్వ్ చేయాల్సింది ఏంటంటే సెకండ్ యూనిట్, థర్డ్ యూనిట్ కలిపి 8 మార్క్స్కి ఇస్తారు. అంటే 4 మార్క్స్కి ఒక ఏ బిట్, 4 మార్క్స్కి బిట్. ఏ బిట్ ఏదైతే ఉందో 4 మార్క్స్కి అది ఈ సెకండ్ యూనిట్ నుంచి వస్తుందన్నమాట. షార్ట్స్ చూద్దాం ఇప్పుడు. ఫస్ట్ వన్ డ్రా ద ISI సింబల్స్ ఆఫ్ SPST, SPDT, DPST అండ్ DPDT స్విచెస్. ఇది 5 టైమ్స్ రిపీట్ అయిందండి ఈ క్వశ్చన్. సెకండ్ వన్ స్టేట్ ద నీడ్ ఆఫ్ ఫ్యూజ్ ఇన్ ఎలక్ట్రానిక్ ఎక్విప్మెంట్. థర్డ్ వన్ మెన్షన్ ద యూజెస్ ఆఫ్ అన్ MCB. 1 టైం రిపీట్ అయిందండి. నెక్స్ట్ ఫోర్త్ క్వశ్చన్ లిస్ట్ డిఫరెంట్ స్విచెస్ అకార్డింగ్ టు మెకానిజం of operation. Fifth one draw the symbols of fuse, MCB and switch. Sixth one mention the specifications and applications of relays. అది 3 టైమ్స్ రిపీట్ అయిందండి. సెవెంత్ వన్ డిఫైన్ ఏ స్విచ్, MCB. ఎయిత్ వన్ లిస్ట్ డిఫరెంట్ టైప్స్ ఆఫ్ కనెక్టర్స్. ఇవన్నీ షార్ట్ క్వశ్చన్స్ అండి. ఇప్పుడు మనం ఎస్ఏ క్వశ్చన్స్ చూద్దామండి. ఎస్ఏ క్వశ్చన్స్లో ఓన్లీ ఏ బిట్ 4 మార్క్స్కి వస్తుంది. ఫస్ట్ క్వశ్చన్ అండి, ఎక్స్ప్లెయిన్ ద డిఫరెంట్ కాంటాక్ట్ టైప్స్ ఇన్ రిలేస్. సెకండ్ వన్ వాట్ ఈస్ ద నీడ్ ఆఫ్ ఏ ఫ్యూజ్, గివ్ ఇట్స్ సింబల్. థర్డ్ వన్ ఎక్స్ప్లెయిన్ ద నెసెసిటీ ఆఫ్ కనెక్టర్స్ ఇన్ ఎలక్ట్రానిక్ సర్క్యూట్స్. ఫోర్త్ వన్ క్లాసిఫై డిఫరెంట్ రిలేస్ బేస్డ్ ఆన్ ప్రిన్సిపల్ ఆఫ్ ఆపరేషన్స్ అండ్ పోలరైజేషన్. ఫిఫ్త్ క్వశ్చన్ classify switches according to the poles and throws. Sixth one explain the working of general purpose electromagnetic relay and its applications. ఈ ఎస్ఏ క్వశ్చన్స్ అన్ని కూడా 4 మార్క్స్కి ఇచ్చినాయండి ఏ బిట్లో. ఇప్పుడు మనం థర్డ్ యూనిట్ PCBs యొక్క షార్ట్ క్వశ్చన్స్, ఎస్ఏ క్వశ్చన్స్ చూద్దామండి. ఈ యూనిట్ PCBs యూనిట్ యొక్క వెయిటేజ్ వచ్చేప్పటికి 7 మార్క్స్, 1 షార్ట్. ఇందాక సెకండ్ యూనిట్లో ఏ బిట్ సెకండ్ యూనిట్ వస్తుంది అనుకున్నాం కదా, ఇప్పుడు బి బిట్ వచ్చేపాటికి థర్డ్ యూనిట్ PCBs నుంచి వస్తుంది. అంటే 4 మార్క్స్ ఎస్ఐలో 4 మార్క్స్ అనేది బి బిట్ యూనిట్ 3 నుంచి వస్తుంది. షార్ట్స్ చూద్దామండి. ఫస్ట్ వన్ లిస్ట్ ద స్టెప్స్ ఇన్వాల్వ్డ్ ఇన్ ద ప్రిపరేషన్ ఆఫ్ PCB. సెకండ్ వన్ లిస్ట్ ద మెటీరియల్స్ యూజ్డ్ ఇన్ షోల్డరింగ్. ఇది 3 టైమ్స్ రిపీట్ అయిందండి. థర్డ్ వన్ రైట్ ద డిఫరెంట్ టైప్స్ ఆఫ్ లామినేట్స్ యూజ్డ్ ఇన్ PCB. 2 టైమ్స్ రిపీట్ అయింది. ఫోర్త్ వన్ లిస్ట్ ద మెటీరియల్స్ యూజ్డ్ ఇన్ స్క్రీన్ ప్రింటింగ్. 1 టైం రిపీట్ అయిందండి. ఫిఫ్త్ క్వశ్చన్ క్లాసిఫై ద PCBs బేస్డ్ ఆన్ నెంబర్ ఆఫ్ లేయర్స్. 1 టైం రిపీట్ అయింది. సిక్స్త్ క్వశ్చన్ లిస్ట్ అడ్వాంటేజెస్ ఆఫ్ PCB. 2 టైమ్స్ రిపీట్ అయిందండి. సెవెంత్ క్వశ్చన్ లిస్ట్ ద షోల్డరింగ్ మెథడ్స్ ఆఫ్ PCB. 1 టైం రిపీట్ అయిందండి. ఇప్పుడు ఎస్ఏ క్వశ్చన్స్ చూద్దాం. ఎస్ఏ క్వశ్చన్స్లో ఇది 4 మార్క్స్కి వచ్చే క్వశ్చన్స్ అండి. ఫస్ట్ వన్ డిస్టింగ్విష్ బిట్వీన్ డ్రిఫ్ట్ కరెంట్ అండ్ డిఫ్యూజన్ కరెంట్. ఈ క్వశ్చన్ 4th యూనిట్లో క్వశ్చన్. ఇది బై మిస్టేక్ రాశాను, ఇది నెగ్లెక్ట్ చేయండి. 4th యూనిట్లో మళ్ళీ చెప్తాను. ఫస్ట్ క్వశ్చన్ చూడండి, దాని కింద ఎక్స్ప్లెయిన్ స్టెప్స్ ఇన్వాల్వ్డ్ ఇన్ మేకింగ్ డబుల్ సైడెడ్ PCB. 3 టైమ్స్ రిపీట్ అయిందండి. సెకండ్ వన్ లిస్ట్ ద స్టెప్స్ ఇన్వాల్వ్డ్ ఇన్ స్క్రీన్ ప్రింటింగ్ ఫర్ మేకింగ్ PCBs. 1 టైం రిపీట్ అయింది. థర్డ్ క్వశ్చన్ ఎక్స్ప్లెయిన్ ద మెథడ్స్ ఆఫ్ ఎచ్చింగ్, క్లీనింగ్ అండ్ డ్రిల్లింగ్ ఆఫ్ PCB. 2 టైమ్స్ రిపీట్ అయిందండి. ఫోర్త్ క్వశ్చన్ లిస్ట్ ద స్టెప్స్ ఇన్వాల్వ్డ్ ఇన్ ప్రిపరేషన్ ఆఫ్ PCB. ఫిఫ్త్ క్వశ్చన్ డిఫైన్ ఎచ్చింగ్ అండ్ లిస్ట్ ద ఎచ్చాండ్స్ యూజ్డ్ ఇన్ ప్రాక్టీస్. సిక్స్త్ వన్ ఎక్స్ప్లెయిన్ స్క్రీన్ ప్రింటింగ్ ప్రాసెస్. ఇవన్నీ కూడా మనకి థర్డ్ యూనిట్లో వచ్చిన ఎస్ఐ క్వశ్చన్స్. మళ్ళీ ఒకసారి చెప్తున్నాను వినండి. మనకి సెకండ్ ఎస్ఐ వచ్చేపాటికి 8 మార్క్స్ కదా, అది సెకండ్ యూనిట్ నుంచి థర్డ్ యూనిట్ నుంచి కలిపి 8 మార్క్స్కి వస్తుంది. అంటే ఈ 8 మార్క్స్లో 2 బిట్స్ ఉంటాయి. 4 మార్క్స్ 4 మార్క్స్. ఏ బిట్ వచ్చేప్పటికి 4 మార్క్స్ సెకండ్ యూనిట్ నుంచి వస్తుంది. అలాగే బి బిట్ అనేది కూడా 4 మార్క్స్, అది థర్డ్ యూనిట్ నుంచి వస్తుంది.